一、阿爸。二、阿姆。 姆媽。 三、阿哥。四、阿嫂。五、阿姊。 阿姊。 六、子昌。厥姊正結婚，喊子昌還喊毋慣嘴。七、老弟。八、老妹。九、阿公。10、阿婆。 阿嬤。 11、姐公。 外阿公。 12、姐婆。 外阿婆，阿婆。 13、姊妹。佢兩姊妹係雙生个。14、兄弟。佢兩兄弟差10歲。15、爺哀。有孝爺哀。16、倈仔。17、妹仔。18、兩公婆。佢兩公婆盡相好。19、後生人。 後生仔。 後生人愛較拚兜仔。 後生仔愛較拚。 20、老人家。老人家盡驚跌。 老人家盡驚橫。 21、男仔人。男仔人愛有責任感。22、細阿妹。23、細阿姊仔。 細阿姊仔。 做得請問該隻細阿姊仔。 做得請問該個細阿姊仔。 24、細阿哥仔。班項淨一個細阿哥仔。25、細倈仔。26、細妹仔。27、細人仔。28、細孲仔。29、朋友。厥朋友當高。 厥朋友蓋高。